हेलो फ्रेंड्स, वेलकम बैक टू अवर चैनल नव्यास बोटिक। ई रोज मनमु ई वीडियोस लो वच्चेसी प्यूर जॉर्जेट चूद्दामंडी, सेमी जॉर्जेट्स कूडा चूद्दामु। ओके ना, सो इदि वच्चेसी मनकि प्यूर जॉर्जेट अन्नमाट। बोथ साइड मनकि वच्चेसी खडी बॉर्डर वच्चेस्तुंदी। प्रति सारी की मनकि ई विधंगा कॉन्ट्रास्ट पल्लू अंडी, अंड ऑल ओवर सारी मोत्तम कूडा मनकि ई विधंगा वच्चेस्तुंदी। सो चाला मंदी कलंकारी प्रिंट्स अडुगुतुन्नारु, सो इवि मनं रीस्टॉक चेसाम अन्नमाट। ఈ కలర్ వచ్చేసి బ్లాక్ అండి, అలాగే కాంట్రాస్ట్ పళ్ళు, కాంట్రాస్ట్ బ్లౌజ్ వచ్చేస్తుంది. యాక్చువల్గా ఇవన్నీ మీకు తెలుసు కదా, 890 రూపీస్ శారీస్ అనమాట. ఓన్లీ మనకి 790 అండి, 790కే మనకి అవైలబుల్ ఉన్నాయి. మీకు ఎవరికి నచ్చిన స్క్రీన్ షాట్ అనేది నంబర్తోనే తీసి వాట్సాప్ నెంబర్కి మెసేజ్ చేయండి. అలాగే మీరు సింగిల్ శారీ తీసుకున్నా, డబల్ శారీ తీసుకున్నా, మీరు ఎన్ని శారీస్ తీసుకున్నా షిప్పింగ్ ఛార్జ్ అయితే పే చేయాల్సి ఉంటుంది. అలాగే ఇంకా మనకి క్యాష్ బ్యాక్ ఆఫర్ కూడా ఉండదండి. ఓకేనా, సో ఇవి ఇందులో కలర్స్ అనమాట. ఇంకా మనకి బార్డర్ కలర్లోనే మనకి పళ్ళు బ్లౌజ్ అలా వచ్చేస్తుంది 790. सो सारी नंबर डेट तो तीयंडी स्क्रीन शॉट अने ओके ना अवेलेबिलिटी चेक चेपी शिपिंग चार्जेस तरह मनी ट्रांसफर चेसा स्क्रीन शॉट पिक डेट टू टाइम रूम रही अंत ट्रांजैक्शन आईडी रहा अला पेमेंट आ तरह कंप्लीट अड्रस हाउस नंबर पिन कोड नंबर फोन नंबर कंप्लीट क्लियर उ सो सारीस अभी मन ओनली 790 अंडी प्यूर जॉर्जेट्स अन्नमाट. ओके, नेक्स्ट వచ్చేసి మనకి బ్రాండెడ్ జార్జెట్స్ అండి. ఇవి వచ్చేసి మనకి బ్రాండెడ్ జార్జెట్స్. సో బోత్ సైడ్ మనకి చూసారు కదా, ఈ బోత్ సైడ్ ఉన్నది మనకి ఫాయిల్ ప్రింట్ అన్నమాట. ఆల్ ఓవర్ సారీ మొత్తం మనకి ఈ విధంగా ప్రింట్ తో వచ్చేస్తుంది. సో వాషబుల్ సారీస్ అండి ఇవన్నీ. మనకి ఆల్రెడీ మనం ఒకసారి చేసాం ఈ సారీస్ కూడా. సో ప్రతి సారీకి ఏంటంటే మనకి ఇట్లాగా కాంట్రాస్ట్ బ్లౌజ్ అండి, కొంచెం సాఫ్ట్ సిల్క్ టైప్ లో వచ్చేస్తుంది అన్నమాట. ఫ్యాబ్రిక్ క్వాలిటీ కూడా చాలా బాగుంటుంది, సాఫ్ట్ గా ఉంటుంది. అండ్ సారీ మొత్తం మనకి ఇట్లా ప్రింట్ వచ్చేస్తుందండి. సో బోత్ సైడ్ మనకి ఫాయిల్ ప్రింటెడ్ బోర్డర్ అన్నమాట. ओके, पल्लू चूडलेदा, इदिगोंडि इदि पल्लू सेम अंडि, दींट्लो कोंचेम इट्ला वच्चेस्तुंदि. ओके, 620 अंडि ओन्ली मनकि सारी नंबर 6620 620. सो दींट्लो मनं कलर्स लो चूद्दां. मेमु ऑलरेडी ओकसारि चेसां कदा, सो कस्टमर्स अंता अडुगुतू उन्नारंडि. सेम मल्ली मनं रीस्टॉक चेसां अन्नमाट. सारी नंबर 7620. सो इवन्नी मनकि पल्लू ब्लौज निन्न एला चूपिंचानो अलागे वच्चेस्तुंदि. सारी नंबर 8 620. इंदुलो अवेलेबल कलर्स अंडी 620. ओके, नेक्स्ट वच्चेसी सेम ब्रांडेड जॉर्जेट्स लोने बोथ साइड मनकि इट्ला वीविंग बॉर्डर्स अंडी. ओके, थ्रेड वीविंग बॉर्डर्स ऑल ओवर सारी मोत्तम कूडा मनकि इट्ला वच्चेस्तुंदी. ओके, इवन्नी मनकि वाशबल उंटायंडी. इप्पुडु नेनु चूपिंचे सारीस वाशबल सारीस अन्नमाट. इदि वच्चेसी मनकि पल्लू अंड स्मॉल सेल्फ कलर प्रिंटेड ब्लौज. सारी मొత్తం మనకి ఇట్లా వస్తుంది 690 అండి, 690 690. సో దీంట్లో ఇంకొక కలర్ ఉంది చూద్దాం. గ్రీన్ కలర్ ఇంకా పల్లు బ్లౌజ్ నేను చూపించినట్లాగే వచ్చేస్తుంది మనకి 690. ఓకే, నెక్స్ట్ సారీ బ్రాండెడ్ సారీస్ లోనేనండి. బోత్ సైడ్ మనకి ఇట్లాగా जरी लाइन बॉर्डर अन्नमाट. सो सेल्फ ऑल ओवर मन शिम्मर टाइप वस्तुंदी. सो सेम पैटर्न डिफरेंट प्रिंट पेट्टामंडि यस्टर्डे. सो इदि इंकोक प्रिंट अन्नमाट. इदि वच्चेसि मनकि पल्लू वस्तुंदी, अलागे इदि वच्चेसि मनकि ब्लौज अंडी. कांट्रास्ट अंटे डार्क ग्रीन कलर वच्चिंदि अन्नमाट. सारी मोत्तम कूडा मनकि ई विधंगा प्रिंट तो वच्चेस्तुंदी. सो ब्रांडेड जॉर्जेट हैप्पीगा मनं होम वाश चेसुकोवच्चु. मी रेगुलर वेर कैना, ऑफिस वेर कैना मनकि क्लासी लुक उंटुंदंडि. सारी नंबर 12 650 अंडी, 650. कलर्स चूद्दां सेम पैटर्न मन इन कलर्स चुदा. सो सेम अंडी इंका पल्लू ब्लौज नूप्चिटे वे काबी इला डिस्प्ले चाहे 650. सो इवन इन अवेलेबल कलर्स अन्ट. सारी नंबर 14 650. ओके, अंड नेक्स्ट सारी वे सॉफ्ट रशियन सिल्क सारीस अंडी. बोथ साइड मन की एंटिक जरी वीविंग बॉर्डर वे सारी मोत्तम मन की सॉफ्ट एंड लाइट वेट उ कंप्लीट मन की फॉलिंग मेटल वे रशियन सिल्क अन्नी. सो इतने मन की पल्लू अलागे मन की प्लेन ब्लौज अंडी. सो इला प्लेन ब्लौज अन्नमाट, ग्रीन कलर मन की प्लेन ब्लौज वे सारी मोत्तम मन की फ्लोरल डिजाइन तो वस्तु. सो इला वाशबल सारीस अन्नमाट. ओनली 690 अंडी, 690. सो सेम प्रिंट मन की डिफरेंट कलर्स उ चूद 690. सो इंकता है डिस्प्ले चाहिए डार्क मेरून कलर कॉम्बिनेशन 690. सिक्स नाइंटी
కలర్స్ అండి, సేమ్ ప్యాటర్న్ లో మన కలర్స్ అన్నమాట. 690 ఇవన్నీ మనకి సాఫ్ట్ అండ్ లైట్ వెయిట్ ఉంటాయండి. హ్యాపీగా మనం హోమ్ వాష్ చేసుకోవచ్చు కాబట్టి మనకి మెయింటెనెన్స్ చాలా ఈజీగా ఉంటుంది. ఇది వచ్చేసి మనకి బ్లాక్ కలర్ 690 21690. సో మన ఛానల్లో ఎవ్రీడే 1 o'clock లైవ్ ఉంటుందండి, అలాగే 4 o'clock వచ్చి షార్ట్ వీడియో ఉంటుంది. సో సండేస్ వచ్చేసి మనకి 11 o'clock నార్మల్గా వీడియో వచ్చేస్తుంది. శారీ నెంబర్ 22 690 అండి. ఇవన్నీ మనకి 690 శారీ నెంబర్ 24 690 ఓకే. నెక్స్ట్ శారీ శారీ నెంబర్ 25 690 690. అండ్ నెక్స్ట్ వచ్చేసి మనము రెగ్యులర్గా చేసే శారీస్ అండి, బాతిక్ శారీస్ అనమాట. సో ఫ్యాబ్రిక్ వచ్చేసి మనకి హ్యాండ్లూమ్ సిల్క్ శారీస్ అండి. బోత్ సైడ్ మనకు వచ్చేసి యాంటిక్ బోర్డర్ అండ్ ఇవి కూడా మనకి సాఫ్ట్ అండ్ లైట్ వెయిట్ ఉంటాయి. సేమ్ ఫ్యాబ్రిక్ మనం డిఫరెంట్ డిఫరెంట్ డిజైన్స్ చేస్తూ ఉంటాం కదా. సో బాతిక్స్లో మళ్ళీ మనకి రీస్టాక్ అయ్యాయి అనమాట. డార్క్ పింక్ కలర్ అండి ఇది. ఇది వచ్చేసి మనకి పళ్ళు అండ్ ప్లెయిన్ బ్లౌజ్ వచ్చేస్తుంది. కాంట్రాస్ట్ కాకుండా సెల్ఫ్లోనే అనమాట. శారీ మొత్తం మనకి ఇట్లా వస్తుంది. ఓన్లీ 890 అండి, 890. శారీ నెంబర్ 26 890. కలర్స్ చూద్దామండి దీంట్లో. ఇది డార్క్ నేవీ బ్లూ కలర్ 890 ఓకే. సేమ్ దాంట్లోనే మనకి ఇదిగోండి, ఇది వచ్చేసి డార్క్ బ్రౌన్ అండి, బ్లాక్ కాదు. బ్లాక్ కలర్ కనిపిస్తుంది, బ్లాకేనండి, బ్లాకే. శారీ నంబర్ 29 890 ఓకే. అండ్ నెక్స్ట్ శారీ వచ్చేసి సేమ్ అండి, సేమ్ బాతిక్స్లోనే మనకి. ఇది మంచి రెడ్ కలర్ అండి, సేమ్ డిజైన్ కాదు ఇది, డిఫరెంట్ డిజైన్. సేమ్ అండి, డిఫరెంట్ డిజైన్ అనమాట. అంతే ఇంకా పళ్ళు బ్లౌజ్ నేను ఎలా ప్లెయిన్ బ్లౌజ్ వచ్చేస్తుంది, సో పళ్ళు కూడా సేమ్ దానికి లాగే వస్తుంది. శారీ నెంబర్ 30 890 ఇది వచ్చేసి మనకి డార్క్ నేవీ బ్లూ కలర్ అండి. శారీ నెంబర్ 31 890 సో బ్లాక్ కలర్ సేమ్ ప్యాటర్న్లో 32 890. నెక్స్ట్ సేమ్ బాతిక్లో ఇంకో డిఫరెంట్ డిజైన్ అనమాట. ఓకే, ఇందాక నేను చూపించిందేనండి ఇది, కాదు కాదు, ఇది కొంచెం డిఫరెంట్ ఉంది, చూద్దాం. సేమ్ ఫ్యాబ్రిక్ అయితే ఇది వచ్చేసి ఆల్ ఓవర్ శారీ అండి. అండ్ మనకి బ్లౌజ్ హ్యాండ్స్ కూడా బోర్డర్ వచ్చేసింది ఇట్లాగా పళ్ళు అనమాట. సో ఇవన్నీ మనకి మంచిగా ఫాలింగ్ మెటీరియల్ అండి, లైట్ వెయిట్ వచ్చేస్తాయి. శారీస్ కూడా చాలా క్లాసీ లుక్ ఉంటాయి అనమాట, హ్యాండ్లూమ్ సిల్క్ కాబట్టి. శారీ నెంబర్ 28 890 నెక్స్ట్ శారీ సేమ్ అండి, హ్యాండ్లూమ్ సిల్క్స్లోనే మనం చూడండి. థ్రెడ్ లైన్స్ అనమాట, వీవింగ్లోనే వచ్చేస్తుంది థ్రెడ్ లైన్స్ అనేది. సో సేమ్ అండి, ఇవి కూడా అంతాగే మనకి సేమ్ ఫ్యాబ్రికే బట్ జస్ట్ డిజైన్స్ మారుతాయి అంతే. సో ఆల్ ఓవర్ శారీ అండ్ పళ్ళు అండి, కాంట్రాస్ట్ ఎల్లోకి డార్క్ బ్రౌన్ అనమాట. థ్రెడ్ కూడా వీవింగ్ లైన్స్ వచ్చేస్తుంది, పళ్ళు టైల్స్ వచ్చింది, అలాగే కాంట్రాస్ట్ పళ్ళు, కాంట్రాస్ట్ బ్లౌజ్ అండి. మనకి బోర్డర్ కలర్లోనే పళ్ళు అండ్ బ్లౌజ్ వచ్చేస్తుంది ఆల్ ఓవర్ శారీ. శారీ నెంబర్ 33 890 కలర్స్ చూద్దామండి, సేమ్ ప్యాటర్న్లో కలర్స్ చూద్దాం. శారీ నెంబర్ 34 890 ఇవన్నీ ఇంకా కలర్స్ అండి. బోర్డర్ కలర్లోనే మనకి పళ్ళు బ్లౌజ్ వచ్చేస్తుంది అనమాట. 890 శారీ నెంబర్ 36 890 నెక్స్ట్ సేమ్ అండి. సేమ్ అంటే మనకి ఇట్లాగా ఓకే డిఫరెంట్ పళ్ళు వచ్చింది, చూద్దాం ఎలా వచ్చింది అనేసి. సేమ్ అండి, ఫ్యాబ్రిక్ అయితే ఒకటే, ఎల్లోకి గ్రీన్ కలర్ కాంబినేషన్ చూడండి. ఇది వచ్చేసి మనకి పళ్ళు ఓకే అండ్ కాంట్రాస్ట్ బ్లౌజ్ అనమాట, ఇట్లాగా ప్లెయిన్ బ్లౌజ్ అండ్ శారీ మొత్తం ఎల్లో కలర్ అండి మనకి ఓకే. ఇది వచ్చేసి మనకి బోర్డర్లో అది కాంట్రాస్ట్ వచ్చిందండి, ఇది వచ్చి పళ్ళు బ్లౌజ్ వచ్చింది అనమాట కాంట్రాస్ట్. 890 890 కలర్స్ చూద్దాం సేమ్ ప్యాటర్న్లో. ఇదిగోండి శారీ కలర్ ఇది అండ్ ఇది వచ్చేసి మనకి పళ్ళు బ్లౌజ్ అనమాట. శారీ నెంబర్ 38 ఇదండి శారీ కలర్ 890. ఇంకా మీకు పళ్ళుకి టాజిల్స్ వచ్చాయి అంటే మనకు అదేనమాట పళ్ళు కలరు. సో క్రీమ్కి రెడ్ కలర్ కాంబినేషన్ ఇట్లా. ఇదండి శారీ కలర్ క్రీమ్ కలర్. శారీ నెంబర్ 39 890 నెక్స్ట్ శారీ. గివ్ అవే విన్నర్ని
ఓకే గివేవే మిస్ చేశాను చెప్పడం మీకు. సో ఇది గ్రే కలర్ అండి, గ్రే కి బ్లూ కలర్ కాంబినేషన్. సో గివేవేలో పార్టిసిపేట్ చేయాలనుకునే వాళ్ళు లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఒక ఐడికి ఒక కామెంట్ అండ్ లైక్ మాత్రమే పెట్టండి, వీడియోని స్కిప్ చేయొద్దు, ఫుల్ వీడియో చూడాలి. అలాగే సాటర్డే అండ్ సండే విన్నర్ వచ్చి మండే లైవ్లో అనౌన్స్ చేద్దాం, ఓకేనా? సో సేమ్ మనకి ఇది బెనారస్ ఆర్గన్జా అండి, ఫ్యాబ్రిక్ వచ్చేసి బెనారస్ ఫ్యాన్సీ ఆర్గన్జా అనమాట. బోత్ సైడ్ మనకి ఇట్లా వీవింగ్ బార్డర్ వచ్చేస్తుంది, జరీ వీవింగ్ బార్డర్ అండి. సో ఇది వచ్చేసి మనకి ఆల్ ఓవర్ శారీ, వాషబుల్ శారీ ఉంటుంది మనకి. అలాగే ఇది వచ్చేసి మనకి పళ్ళు, మనకి బ్లౌజ్ అనమాట. కాంట్రాస్ట్ ప్రింటెడ్ బ్లౌజ్ వచ్చేసింది, హ్యాండ్స్ కూడా మళ్ళీ మనకి బార్డర్ వచ్చేసిందండి. ఆల్ ఓవర్ శారీ మొత్తం మనకి ఈ విధంగా వస్తుంది. ఓన్లీ మనకి 590 అండి, 590. సేమ్ దీంట్లో కలర్స్ ఉన్నాయి, 3 కలర్స్ చూద్దాము. ఓకే, ఇంకా పళ్ళు బ్లౌజ్ నేను చూపించినట్లాగా వచ్చేస్తుంది. సారీ నంబర్ 42, 590. సో ఎస్టర్డే వీడియో కూడా ఎవరైనా మిస్ అంటే చూడండి, మనకి ప్యూర్ జూట్ జార్జెట్లో ఎంబ్రాయిడరీ వర్క్స్ వచ్చున్నాయి, అలాగే లెహెరియా జార్జెట్స్లో ఉన్నాయి, డిఫరెంట్ డిఫరెంట్ ప్రింట్స్లో ఉన్నాయి. ఎస్టర్డే వీడియో శారీ నంబర్ 43, ఓన్లీ 590. సేమ్ అండి, జస్ట్ మనకి డిజైన్ మారింది అంతే, జస్ట్ 590 శారీనే. సో ఆల్ ఓవర్ శారీ, వాషబుల్ శారీ, లైట్ వెయిట్ శారీ, మంచిగా మనకి ఫాలింగ్ మెటీరియలే ఉంది. శారీ నంబర్ 44, 590. థ్యాంక్ యూ.